Mang. Eh, kau ni. Mai lu ni ada tak zoom mama di. Bị dấu đi. Ui mà mà hi. Ui tiền mà này. Hey ngó đi. Asisa, tôi là kasi. Oxygen tổng giá cả. Thế là. Nếu chị hiểu đi. Vitamin gì. Thế là khi xem ngày mà mọi đi. Tôi là cái ông đi giá cả. Cái tổng khéo lâu nữa đi á. Thật với. Khi dùn đi. Ngoài dọn xem á. Cái khai nữa đi. Bọn kinh phật hả? Cái kinh hả? Đông tàu đi nghiên. Nghe mà nó có đi nghiên. Dạ dạ. Chiang ăn ruột nó đi. Anh ấy chiang à? Tuy là có một chiang à? Các bạn ấy thấy nó đi. Đọt kia. Thế bà phụt chiang ô lô ra. Không bị đi. Ngã tiên. Các bạn ấy thấy nó đi. Thế bà phụt chiang à? Không bốn nữa đi. Ngã tiên. Nhiệt đặc kỳ bồn. Tôi nói giá biển khá. Tôi xuống á. Nhìn lúc đi ngá. Gịt mắt mày, gịt mắt mày. Thằng lại đi bóng rồi. Thằng lại xuống mắt. Yes. Điệt tao vào lấy. Ngã tiên. Bố lo rồi. Hornbill local the weekend horn entertaining thing nabe kuna thakin chibai to ha inamu u ahi le yai tui thalu ya om mat bolian khotwa tui thalu i muna om ya ya pu citylian guite mdc newlam ko westli alom tien abolu yai case culture fish farming ahia yai muna nga te khoina den na inamu bangina anti bang pia ina yai to kisai holim na saulo ama to ini ding tuni na hunman patak non piak thei jakin ka ki pa kwa e a hi le ulian hei bang chika pan non pata chi non gen thei diam e chu hi ka pat tu ngoi le he khali khanga ko nga hita hi le he gam sung boy na ma ta ti om jak ina ki zom thei kya hi le nga kon khum pat chu e tu akal thum na bang ong hita tu le la nga bang za khong khum zo di u le na he nga hi lang khat lam fit som ni square ki bo la hi hi khat dan dok ni oma yala mazanga oma yala malazanga fel dia oma yai tia khong phaum khutan yai tong tan sel khat fel pha le om dinga oi chaki khum lel ya yanga no ti kui muna ai na lak tang biwa ang
ha no ama sapi ni na e hoya e malom ko khang airport to ki kala ka balawa hoya hi le e an ho khat jing som re tina aliana ni uchi simlon kalawa sang sagi man hoy zoi na aseli na moiranga jalam je kina khat bi ka balanon yai tan tan ko pa ngin ai hoy kha sel som nga linga ka balawa hoy thank you khum ai vetu le tua asira bang chibanga ai hon pithiwang anu kha a ti danu khat omin chin i anga teng sai po thakha da so lo chi ka hon guang hon chin hoi kha hi hon guang hon chin hoi kha sia la kin takha te hin atang pia ye zavil phai che hoi kha polythene guang in oxygen hapin cha patom se ri mai hi ai khat bang chidana nun bol khiak thiwa i bang chi a scheme chi khong om tuam he bang chidana a scheme chi om tuam lo wa ke social worker khat ka hi na to hi cha ki ngai poimo khin khat ro mention pathianin igam i resources ti janga i ni mu thi nan pya thi hi chi kha ki kam mu da na ya sap ti bang in le angamwa le lakma tuwa suang mi holon la khia ko tui sawon bolwa wa ya tui so ki patrin on ta sa ko industrial bol khia wa cha sap ti ma america pa pai wa le lak wa tuno no a om sa ani chulor pin kha janga kha oil chi un chin automobiles oil hon la khia wa automobile guardian bol khia cha hong hi dan in enle igam pansan a kha i khuak ning achik jang jek leng igam pansan a hi thi di lo hem china internet khonga le bang chi chi min bang chi jongwa chi ni ki ma ka ma pai chana min a ki ma nga kwa ya khai wa nga pian mat thi hi ma le le e lam tin kha chamat di kya yam so min enle ba i mun dang dang a internet khoi thi china thi tham du ya fish case culture fish farming ki chi kha abo ma khum nga khum na chi na i ma e pawan u chi a tui lai idea pian khat khathi nau khat atui ale le anga khang lian na chiwa wai je kina wai i uti dan de idea a hi thei na hiam cha experiment dan kon bolu ya yai pian kha phuchi hi ta jen jen le yai pian kha atui ya ya tam le ta lian ya ga dunga om hin jin ya ya yai cha khat tu na ya ya sang khat ki khuma yai sang khat bang tu na i mundanga kha khas kha kwa khong kha som le ni khong kha keji khat keji ni phati hi le yai tui lian mo nai khum chiang ina khanga kha ku ka kha e kiji kat kiji ni phaso wa hi chi kha a theoria om pin wa kha proof so mong ki sa ka tu ni na kiji kat jania kha lak pe nu bang kha wa e kha nga bang ina hong hi dile yai ting kiji ni bang phari hi tale asuma kha khat kha kiji ni phak dile sang kha dia kiji sang ni phari kiji sang ni sang thumin za thumin sel dam nga zuak leng lak lak guk man bang phathei di chi dan hi chin wai dan hi le yai mi tien on thei wel la ni sibang a hi the hi chi kha on thei le kha mi tam pi tien yai i dam lui pe nu kha tu a phat tuam na di bak ki thei lo pe kha tam pi tien kha hon jang pa tuam ding chin i ga ma kha yai kha ni mu thei na lian pi ngom di yai pol khyak thei na ding na e tu na yai tia khat bang hi le le ya sang khat ki khum thei ma ma di yai yai khat 20 by 20 bol khyak na ding na e sing thum le sang nga khong a be ding nga hoi kha khusi ya kha ti hoi bana angan o sing khat man khong ki le le u cha hoi takin ginom takin ya vi ngin an piling kha i hon wa jo na di om ria hi chi kha ngai dan ni zia ka hoi kha a pai thi na yam chi experiment la kon bol wi he kha hi mun tua ma om chi ti ha no aga la pan net ko loi na ya et kul na tu ki sai banga hak sat na om ya hak sat na chu om mai hi om tiling i ya kha lamka fish ya case culture fish farming society chidan kabola mili kahiwa ya yamuna mini inana en kaiwa an piagle hi azana gya ana omo ya bukti ana kya kuna chinana na pezelwa wai kha ko kha aga la ka khrin khat vi khong ni vi khong kamanda na lamka lama omni kom je kuna wai tin kha va vi zelin to i pai hun khong dana va enin nga ti om hia online na ya damia siu hia chi khong va en khia na ka khat khat vi khong va ki ho zel in atang pia om dan chu yai tin ti drom tin ya ichi ti thau tu koi nai ya wai ti sin bit in wai aki ma tu ne som le ni aki janga yai ti kha tu hong wai nuaya kha thau silen bang ina net yai kha net yai ti dan tu net ti kha moi rang ale ki mu thia asi la zali le som nga ya yai sa hoi zo ti sia la sa giat mang mang ni ma thau silen dan na ki bola fit am noi lam fit som phial ina ki kai ke sut saka wai ani nga wai khau ti ya kha suang ki hi hoi kha in aki kang tu adini chin aki kang sa ka bachin ki ka kin an hoya kha ngai cha ki khum su mai an pia ki mai an pia che na plastic ya din na bol dan de ti na plastic ne chin an kali tho wa ma bazara be ka na
Wai ti tamlo lo watunin. Tiang adot vangina. Manse ka khai wa hong tule ya. Ape kina bita ya ti kha to angan piak non hun dima plastik ya kiang hom jei jei ti an piak nangin. Poe bu ka kha anaki ko ya. Wai ti kha va khai khe suk jel anganin chana phu phu mai una ne ne mai dan. Eh dani na i wai dan. Ahi ya kha ai kai chu chi pia avien zo di mai wa na ang ye net pin ha kiek lo di wai hile khum tan tan khum leng e boy wai lo hile le si kin ba bol mok leng kha abi ta bit nge dia hile le i mat dek chang mat hak pi kha rong swa di hin chin hile yai pin bil cha net kha i mat nom le kai to mai cha luang pian kha ta swa khiang mai i mat nom pin kha swa khiang mai i di dan ki bol hin yai kha mi tam pin kha ong lo ching nge nge le tampine ton tak thi ni na yai lui tung dum dimbang a hi leng wa ya jangama ting unau ti ngadu pi pi tama tama mi wai ti ti piak sing lu a kha khoi kheling kha tam pi ten in kon tam pi ten kha hi ki bak thi na ni di an na lak sama ma lo khan vei bol khit le hoi ta in ginom ta kin hi leng beng ti bang non thei leon finance bang leon wo di un chin wai sia ka kha yai kha ginom ta ka ka hi khoi thei na chi na ki si ni na hi thei leng kha นี่จนนาทีปีดีด้านนะครับฮิจิกานะปุ่งอมเด็กิงโลฮิเลเลเสียมันเนี่ยดีจีเลยจู่ฮิจิกานะหอยดีด้านจู่เกินจู่ข้างมืออมจะเราจะเสียไหมจันนะบักิโลตอมของอินจันนั้นนี่ขนาดจันนี่เลยซ้อมงานสังหารการกิโมโลเห็นจันตุนะยายบังข้าหอยตะกินบิดตะกินนะยายพุงหันข้างอาปฏิเนี่ยขัดขัดฮะรักขัดเวียนของกิโลจะอุทิด้านดินมันขาดอินก็มันไปที่ดีด้านนะครับลำเมตเฮียตัวเล่บุจิงเจ้านายเกียฮิเลเลไอ้ท่านว่าหวยมากมามาอย่างงาตีได้จิกไก่ผมเลยของกิโตมเซเซวินนะฉันนัดทุบไปเลยคนกิโตมตอมเต้านวมสะกอบุญฉันอามายนะไอ้เป่าทีคนละไว้ดีกว่าไม่ตีกามาปกิไลเสียกินละไม่ตีเป่าทีเราเจอนัดก็กดตู้นะต้องมีนัดตอมมาตุนซื้อเป่าและทีเดียวตาไว้ดีกว่าได้สี่สิบตาวะไม่น่ามาขัดที่นอนเลยไม่ตีเป่าไอ้เป่าเลยเสียมสิบตาวเจ้างาตีเอองาบังบังงางาต่างปีเดียวอะงาด้านอีน่าหุ่นด้านอีน่าปุ๊กเรียทำเพี้ยกี้อะก็มันกับจีฮงว่าจะเจ้าอีเราจีฮงกราสกับอันนี้ก็คุยหัวเล็กกราสจีฮี้ซิลเวอร์จีเกลก็ที่กางเกียวไว้ที่จุสีเวเดียวนะยาซิลเวอร์ที่มั้งซิลเวอร์ที่เขาชิมหมดหัวก็บังเสียกันจุเกลดีตักเจ้าก็ที่ไหนเกียฮิเลเล่เอ็กซ์พาร์ตขัดคอนซัลเทนต์ขัดกันนี่ไว้มีมาดอกจนลุนตัวไฮเดรปาตอมไว้เลยก็ต้องเจอแล้วมาเลยคอนซัลเทนต์ในกษัตริย์ที่ยากันละไว้ข้าจุฮียายซิลเวอร์ลำเดียวที่บวชน้อยละคงเอามาฮีเสียกว่ายายตัวยายดามค่ะตุยอัลนะขันนินว่าข้าตุยอัลเสียกาค่ะบางเสียยำถวกโซโล่ไอ้กิริณปวงนาวตัมปดที่หลวงชนบทคอนเดียร์ขังจะกษีเดียมจิจุฮีอ่ะอินายจินฮีเนี่ยต่างปีนะซิลเวอร์ของสิจิตเจียงอ่ะบางยำข้าจุกิตบอกเราเดี๋ยวเฮียจีบังข้างในด้านเดี๋ยวขัดจุนี่ฮิเลเลไว้ข้าอดีตสมดิตักจูกิเลตุท่านาสุธีตัวเรามาฮิเลเลตัวนี้ตอนนี้น่าซ้อมนี่ซ้อมถุงของการน่าชี้ขึ้นไหนกิดเฮียมาทูอันเอาอันเอาที่กักกิลาลวินเรียนปีปีเงินนักกีฬาเสียกเลยไหมที่ไว้เสียกินนะเฮียเลียนเนี่ยอ่ะฟังอันเลียนอ่ะเฮียอันเลียนมากิคอยเละก็อีพีจึงเล่นวามดิจิของเอ็ดไวส์ตอมตอมกิมูน่าเสียกักกิเฮียอันเปลี่ยนนะฮิเลบาซาระซาเลเบียขัดสังขารจะถุมและซ้อมถุมให้ยังไว้เปลี่ยนเกียร์อาคากิบากโจโลดีจีเซียกินะบองเฮคงปะปวยนะฝ่ายของโตเฮลินะชีของอาปะกิโกอีเซลินหลบปลาของเล็ดอิทธิธรรมพมอาปะกิเดียงหลุดเซลินจ้าฮินก่อนสั่งเต้นปลาเกียนด้านนั้นช่วยฟังที่เฮียลาค่ะงาค่ะอันปะกิโลกิลูจิเลชิปโลดีจีชวนไปสยามไม้นะฮิออกซิเจนตัวไม่ด้วยเสียฮิเลเลออกซิเจนตัวนี่ก็เราเสียคุณนะอามาค่ะฟิตกุคนเนี่ยแล้วก็คุยค่ะฟิตโซสกิโซมของก็แค่สุดทักคนจนจู่อังงานเลี้ยวจีด้านปีนะสิจู่ขมุนนอนเจ้าเกี่ยวฮิเลเลอาวังกิมาขันเลยนี่จนน่ะสิเสียยายค่ะลุงรุดมีอาเดียค่ะลุงรุดหวายปีขันเห็นงาค่ะมีฮวนคงอะไรงาอันนี้แบบเปียกใหม่ๆอันโบเสียวเลยนัวมาผู้ชิมาบังหวายค่ะเอ็นนี่ว่าเอ็ดตกเจนะไอ้งาฮิไหลไอ้คอยฮิไหลจีด้านเดียวค่ะเส้นสอบโอนอสกันไอ้นี่ขากเจนะอีอันนอมามาเดียกกะซากินซุฮีหวยค่ะกะลงรุ่นนำขัดเละมีตามุถิมอประมาณนายเกเรเลนว่ามามาขัดเสียยายเปลี่ยนค่ะอากวายามเอบางยามจีนันฮอบีดานเลกินยังยิ่งมอกเกยอาก็มีปีเตียนเลยหอยตะกินนั่นเวียนปีเวเฮลันฮิจะฮิสวดเทเลตั้มปีเลกีเองเลยล่ะตั้มปีเลยบอลสสวินะ
เฮ้กำตุยตรงเปลี่ยนนี่ในเปลี่ยนว่าค่ะอีอาจารย์ผัดวัวไม่ได้เปลี่ยนเฮงเลงกีว่าน่ะอาตั้มเปลี่ยนกินไอดีตัวเอ็นอันว่าอะไรอีตู่เราปีขัดงักไก่ไข่จันเหนียวชิ้นกี่ไข่แค่จันอีตู่มาแย่งานู่นนี่อีคุ้มมาอีสมัยเลยมาเฮงเลงงานเลี้ยงเล็กมันดินเน็กเปลี่ยนแรงเปลี่ยนดิจิของค่ะไงด้านขัดข้าวมินจินวันน่ะอาเบียงข้อปีเตี้ยนเล่เฮาสะปูนเล่มุนตะข้อคนจัดสักเสียกินกี่ป่าวไว้ก็ซาบางมาเลี้ยงละกี้ฮะบางมาบ่อยน่ะเลี้ยงบอลกี้ฮะบางมากินเล่นนี่กี้หอยเต็งนั้นหล่อสิงหินจีนนั้นขาแกมาตัวเล็กป่าถูกกี้นะวันน่ะลมตีตัวนั้นเน็กที่ป่าดินนี่กินเล่นละเม็ดในไทยเดียงอันก็อีตูแง่กะลมตีลีกี้ตัวเล็กป่าถูกกี้นะวันค่ะอย่างวันน่ะวันบิลตีบางอีน่ะตัวนี้น่ะฮิจิบางอ่ะฮีจิลหอยเหี้ยทีอาทิตย์สักที่เดียนองล้างนะตัวเลยวันบิลตัวเลยกี่ปะถูกกี้นะบางยามเสียยายจุงตางาหลงรุ่นนั่นนี่กว่ายามขัดอมเลยเลยตัวนักเวกซิสิปินิเกียนที่เกียร์เลยเลยฮีดอทนอปเจ็กนี่ชิดเดียวเลยเจนองเอ็ดไวส์นับวัวมันเลยละปล่อยโลกก็เลยฮีนัวมีเวียงก็จีบังเลยนั่นนี่ตัวเลยกว่าเปียกมาค่ะง่ายเฮียฮีเลยเลยอาโซไซที่เปลี่ยนกี่ออมไม่เสียกินนะกิจที่ตัวอินะฮีคอมเดียมเดียมที่เลี้ยงจุดีหวยหกจิกันเลยทบเจียงอะค่ะขัดเกียร์ฮีเจียนะฮีเอออะหอยอะบังนาฮิเลเลนี่คมดีจุยเราอบอมคัดคัดอันนี้ดิมามีดังเตียนองฮีวะเลเลบอมคัดคัดอันนี้อำเอาวะดิอำเอาสูงอ่ะเดินจะโซมเวกัสีเลยละเมาวางหิมะฮิเลเลอาสุสายที่เป็นสินะกวางอินนี่เรื่องตัวนี้ก็มีลีกะฮิวะตัวนั้นนี่กระบอกโซปันวันนี้อันบอกนั่นเองอะกวางคัดคัดอันจะหนีไม่ดิมจะกะกิหอมไม่ดิหินไว้กะกิหอยเจียดินี่จะค่ะนี่ดังอินะปุตุดิกิไอโซมาตู้เชียงอ่ะค่ะเนี่ยจนตัวอ่ำตัวมั่มเทียงจิตีบังเลยเอ็กซ์พอร์ตเฮนะอาเซียมจะเซียมจะทำตีบังเล่ก็ยังขนาดนั้น experience ในหิคตีบังเล่ในเห็นไฟส่วนเห็นเร็วจริงกี่มันพับเปลี่ยนมาดีตัวใหญ่เฮียตุยโดนด่าไหมจัดบ้านอ่ะตุยเราสับไรบ้านอ่ะงามัดที่น่าทำปีที่นั่นเนี่ยงาค่อยที่น่าบังเล่ที่สัตว์ตกทิวข้ากิลามินที่ร้อยด้านตัวมาข้าจวงกิสากิปิวมาบิวมาเฮียตุยลายเอาไม่นานูบังจิบังอ่ะเฮียอักขีนโลนะเดียบางจีบังอาบุลสวายจู่ไงตัวมามาไงนอนเวียนชินไว้ค่ะยายมุนตะค่ะอัดหน่วยอันนี้ดังอันตากสิงเลียนพี่เพี้ยนอมนะสายอ่ะไหวตีค่ะฮีอักขีนเวกโลนะเดียงนะอันหน่วยอ่ะอีตากสิงตุยเซียมเอ็กซ์พาร์ตกันนี่ว่าไหวเทียรูทินอันหน่วยอ่ะค่ะอาบุมค่ะตุยตากสิงเอาเป็นคิวหน่วยอ่ะค่ะต่างตะตักเทโลมั่งสาวพี่ตายแค่มังเทโลที่ด้านเอามาอ่ะตุยองตั้มเลยเวลาบอกมองกลางสางไม้ดินจินอ่ะตุยเนียมเลยองเนียมสุดดินไหวก็ไหวฮิเลลอ่ะเทรดชู้ตัวก็เกินดานะอะไรไหวชู้ไหวสิงห์ของอ่ะวิของอ่ะกิโอคางอันนี้ตะเกียดดีมั้งไหวจดเจียนอ่ะเฮียอันนี้ตะเกียดดีเปลี่ยนไหมไหวค่ะเฮียไหวจดเจียนเฮียยังอาตีปองสีเราปองสีขาวเนี่ยปูสีบางอมงาปูสีบางอมขาวเลยไหวของอ่ะเราไหวเดี๋ยวจะเราชู้อาวินเลงาอันเพียกดีไหมเจ้าคะลุงซิมกี่ปากตะกะงากะเฮียตบเจ้าจวกดีไหมดามงาจวกดีไหมหน่อยค่ะเนียงดามงาเนียงๆดีไหมหน่อยค่ะกระตุปูเห็นสินี่ลุงรุดไหวปีฮีไหวด้านนี้มั้งไหวเจ้าคะเฮียอามีเตมาเลยมาเลยว่ากินวอลนะเสพไหนจีคะอีสุมาว่าเสพกี่ฮีโลนจีนี่มาไหมว่ากินวอลมาไหมนี่ถี่เลยอะคนงาเลยสายด้านเลียนว่ามั้งไหวเจ้ากินไอ้ขัดถึงลุงรุดไหวปีขัดยัดที่ปีขัดที่จีนก็ง่ายตัวกันจ้ะนัวมากี่หัวนาทบนับเปลี่ยนดินกุบเบนลบบางยามนั่นเองเลยนอนกุมเดียมกุบเบนน้อมจีเล่อมตอนกี่ใหญ่ตัวกี่สายน้องหัวนัดตัวกางเกงสามาบันกี่ป่าไหวก็สะเปียนมาไม่อะไหวกางเกงมาบันก็ย้ำขัดเดียนะเงี้ยมาบันเนี่ยไอ้กี่ขี้ไอ้กี่มาเลยไอ้ลมเตี้ยเลยกี่วะไอ้มีดังตั้มเสียมเสียมินตั้มสิปีนหีเรื่องเลยป่วยสักกี่วะอารมณ์รุ่นนั้นเองขัดบังอมเลยอ่อนกันทุกการเทเลวจินหิวน่าเสียนเสียนบังนั่นเองวะเลยค่ะนัวมามาเดียฮีกูเลยกูค่ะกิปากสวัสดีก็หิวค่ะอาสสายที่ค่ะของเลียนเลยไอ้เล็กกิกิกิบสวัสดีกิมลงมองสวัสดีด้านค่ะข้างในด้านขัดขณีเสียกันไว้ค่ะมีปีกัวย้ำขัดอารมณ์รุ่นนั้นเองย้ำไอ้เกลี่ยของมุนวามหิมิมบังเลยเอามาเลยองเอ็ดปีนนัดจิวเลยเลยหิฮันทุซากเลวจินจึงหลายปีว่าหัวอามะกี่อาจจะละอันเปียกอมดีก็เสียนไว้ค่ะมาวันเดียร์เลทิลลานิงขัดมะจีขัดกันนี่วะวันน่ะอาตัวมันเปลี่ยนดิว่าอะบุกขัดกันนี่วะไว้ขัดเดน่ะอาบุกขัดไว้ขัดอินจินกระถั่วนายเกี่ยวไว้ฮิเล่ไว้อินจินนะอย่าไปตกเทดินะอินจินขโมยเรื่องลำกระทุกเอาตรงเทเกี่ยวไว้ฮิเล่ไว้ขัดเวียนตายตายดินี่แหละคงอะสิงปวงหนาของบ้านในสับเทเดียเจ้าฮะอายาเทเดียเลยกระโบรัวอินขัดลงตีนซ้อมถึงเรื่องกูกับ
tung aki bol khat in new khat ama hoi la zat pa ang mi tamai thei hoi kha la me ta hia nga ti leong pi chin nge ya hi pathian wa zol na ta ngai hi itu ma banga lo ching a zuak thei ong hi nge ya mi tam pin le yai kha hi eto na ni thei wa ni zon na thei na dia ni thei leo chi kha hi ka dei pin hi ve ka ki pa ke pa hoi ma mai le toa inamu ule toa heu tupa sitilian hon gente yai case culture fish farming to kisai e amount chi bangna kubbe no phia mai kele amun ma ma mu tin le yai muna banai thi dia yai bang thili na hi e lunglu thwai ma ma le entertain le yai bang a lunglu na ine ile yai bang hi hoi ma ma di chi e athakina igen hi la tuna program tang in na ine ding